พี่น้อง งานเข้าทีมงานแพรวพราวแสงทองอีกแล้ว พระศุกร์เข้าพระเสาร์แทรก อังคารแบกเข้าว่างกลาง น้อยหนึ่งกะเรื่องนั่น น้อยหนึ่งกะเรื่องนี่เนาะ ป๊าด ลาวมาม่วนอยู่ตลอดทุกเมื่อเสียวันแท้ว่า ทีมงานแพรวพราวแสงทอง ตอนนี้เรื่องเกิดขึ้นกับลูกน้องลาว อดีตลูกน้องลาวนี่เป็นเมียกับผู้ผัวนี่ยังเป็นลูกน้องลาวอยู่พี่น้อง ผิดกัน ผู้ผัวพันโดดลูบใส่เมีย สิถีบเมีย ถีบบ่ทันถืกดอก เจ้าของผัดหงายท้องปะงังลงจั่งซี้ล่ะพี่น้องเอ๋ย ผู้ชายนี่ยังเฮ็ดงานอยู่กับวงแพรวพราวแสงทองอยู่ ส่วนแม่หญิงนี่ลาออกไปแล้ว ขอลงไปแล้ว ถีบเมีย สิถีบเมีย แต่บ่ทันถืก เจ้าของหงายท้องก่อนพี่น้อง แต่ก็เป็นกระแสวิพากษ์วิจารณ์ทางโซเชียล ป๊าด ผู้ชายหยังมาใช้ความรุนแรงกับแม่หญิงจั่งซี้ เป็นลูกน้องวงแพรวพราวแสงทอง องค์กรซุมเจ้าคือบ่อบรม เอิ้นมารยาทกันแหน่ คือมักใช้ความรุนแรงในครอบครัวแท้ สามีคือใช้ความรุนแรงกับภรรยาจั่งซี้ บ่บอกบ่สอนกันแหน่ติ ว่าซั่น วิพากษ์วิจารณ์ไปฮอดทีมงานแพรวพราวแสงทองกันแตกโคบโคบ ว่าบ่เบิ่งบ่แยงลูกน้องเจ้าของ พี่น้องเอ๋ย ทั้งแม่แพรว เพจแม่แพรวของพี่นาริตาและน้องโตเกียวก็เลยออกมาโพสต์ว่า กรณีเรื่องคลิปของอดีตนักร้องในวงกับเบียร์นักร้องของวงแพรวพราวตอนนี้ ตลอดระยะเวลาที่ผ่านมาทางเราบ่ได้นิ่งดูดาย มีการตักเตือนมาตลอด ทางเราบ่ได้สนับสนุนให้ใช้ความรุนแรง แต่เนื่องจากมันเป็นเรื่องส่วนตัวของคนสองคน เราบ่อาจไปล่วงล้ำได้ และในเมื่อมันเกิดผลกระทบกับทางวง เฮากะสิมาออกมาชี้แจงเพื่อความสบายใจของทุกฝ่าย พะนะว่านะ น้อยบ่ทันโดนก็มีหนังสือชี้แจงมาว่าได้พักวง พักการทำงานของนักร้องผู้ชายผู้นี้แล้ว พักทุกกรณีตั้งแต่มื้อนี้เป็นต้นไป จนกว่าจะยุติแก้ไขปัญหาอันนี้ได้ จั่งสิว่ากันใหม่ ตอนนี้ให้พักงานไปก่อน พักยาวหยุดยาวไปก่อน ให้เจ้าไปเคลียร์ปัญหานี้ได้ จั่งมาเว้ากันใหม่พี่น้อง สรุปแล้วคือศิลปินฝ่ายชายถืกพักยกพี่น้องเอ๋ย แต่คันสิเว้าไปแล้ว เว้าไปแล้ว เขาเจ้าไปนำไทม์ไลน์ นำระยะทางการเกิดเหตุสาเหตุนี่ คลิปนั้นมันเกิดตั้งแต่ก่อนที่ผู้หญิงคนนี้จะเข้ามาอยู่ในวง พะนะว่านั่นน่ะ คลิปที่แม่หญิงถ่ายว่าผัวโดดถีบนั่นน่ะ มันเกิดขึ้นตั้งแต่โดนๆ กว่า เพิ่นเอาคลิปนี้ไปลงบันทึกประจำวันไว้วันที่ 15 มีนา 2568 พี่น้องเอ๋ย บัดนี้ แม่หญิงผู้นี้ศิลปินฝ่ายหญิงเนี่ยเข้ามาออดิชั่นนี่ในวันที่ 17 มิถุนาเด้ หลังจากเกิดเหตุจั่งมาออดิชั่น บัดนี้มาเข้าบ้านพักอีหลีวันที่ 1 กันยาพุ้นน่ะ 1 กันยา 68 จั่งมาเข้าสู่บ้านพัก เหตุเกิดตั้งแต่มีนา มาออดิชั่นมิถุนา แล้วมาเข้าอยู่ในสำนักงานอยู่ในวงเดือนกันยา เหตุมันเกิดขึ้นก่อนแล้ว ไม่ใช่มาเกิดตอนที่อยู่ พะนะว่านะ แต่จั่งใดก็ตามซ่าง เพิ่นก็ได้อบรมสั่งสอนกันอยู่ตลอดทุกเมื่อเสียยาม แม่นิลุยผู้จัดการยุ้ยก็ออกมาชี้แจงกับฮอตซี่พี่น้องเอ๋ย ว่าสองผัวเมียนี่ผิดกันดีดี สามมื้อดีสี่มื้อฮ้าย อ้ายกับน้องผิดกันแท้อยู่บ่เซา พี่น้องผัวกับเมียคู่นี้ผิดกันแท้อยู่บ่เซา บ่แม่นผิดแต่เมาะๆ แม่ๆ เจ้าของ ต่อหน้าเพี้ยนฝูงสนิทชันอันทุกคนในวงฮ้องใส่กันโบกเบกโบกเบก จนบ่อยากอายคนในวง พะนะว่านั่นน่ะ ฮ้ายกันผิดกันอยู่บ่เซา หลังจากกลางค่ำกลางคืน 6 ทุ่ม ตี 1 ตี 2 ก็ผิดกัน โอกเอกโอกเอกอยู่ในห้อง พะนะว่านั่นน่ะ จนว่าสมาชิกในวงนั่นต้องโทรไปบอก ต้องไลน์ไปบอกผู้จัดการยุ้ย ผู้จัดการยุ้ยเขาว่ามันเดิกแล้ว เดี๋ยวมื้อเช้าแม่สิไปจัดการให้ แม่สิไปเคลียร์ให้ พอแต่มื้อเช้ามาเขาผัดนอนกอดกันอ้อมๆ จั่งซี้ พะนะว่าน่ะ มื้อคืนผิดกัน ว่าสิมาบอกมาสอนยามมื้อเช้า มันกอดกันอ้อมๆ แล้ว สิข้อยว่าจั่งใด ว่าซั่นว่านั่นน่ะ เป็นจั่งซี้อยู่หลายเมื่อเสียวัน หลายครั้งหลายครั้งหลายทีที่มันเป็นจั่งซี้ บาดดีบาดฮ้าย คือกับคนเป็นไข้นี่ บ่ใส่ยานี่ตั๋ว สามมื้อดีสี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทินนี่ตั๋ว คันคนเป็นไข้ก็ได้ อันนี้ก็มื้อดีมื้อฮ้าย ผิดกันอยู่ดีๆ ยามกลางคืนมื้อเช้ามากอดกันอ้อมๆ จั่งซี้ สิข้อยว่าจั่งใด ว่าซั่นว่า แม่ยุ้ยว่าพี่น้อง แม่ยุ้ยว่าพี่น้อง ผิดบ่แม่นผิดแต่อยู่บ้านเฮา พุ้นไปฮอดจังหวัดชัยนาทพุ้น ไปฮอดบ้านพระเอกลิเก อันพระเอกสั้น วงศ์สะท้อนพุ้นพี่น้อง ไปผิดกันอยู่พุ้น ไปผิดกันจนอยู่เฮือนเขา จนว่าเป็นตาอยากอายเขาพี่น้องเอ๋ย ก็ได้บอกได้สอนเอา แม่แพ้วก็ว่าอดเอา อดเอา คันสิให้เขาออกตอนนี้ สิให้เขาลงตอนนี้ กะตาหรือโตนเขาให้มันอันสิ้นสุดจบฤดูกาลก่อน ค่อยสิเอาเขาลงดอก พะนะว่านั่นน่ะ คันสิออกลงตอนนี้ก็จักเขาสิไปหาอยู่หากินอีหยัง พะนะว่าแม่แพ้วว่าพี่น้องเอ๋ย เว้าพื้นผิดกันน่ะผิดกันดู ได้ตักเตือนกันดู ได้บอกกันดู พี่น้อง แล้วเหตุมันเกิดเนี่ย มันเกิดตั้งแต่ก่อนมาอยู่ในวง ว่าซั่น แม่ยุ้ยว่า แม่ยุ้ยว่า พี่น้องเอ๋ย นั่นล่ะ มาเว้าเรื่องวุ่นวายไส้ผงของครอบครัวแพรวพราวแสงทอง ทีมงานวงแพรวพราวแสงทอง เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ